코브라 설치 방법. 동봉된 부품을 확인합니다. 필터 세트, 코브라 아댑터, 아이 피팅 2개, L1 피팅, L2 피팅 연결 호스가 있습니다. 수전의 냉온 밸브를 잠가줍니다. 물이 안 나오는 것을 꼭 확인하십시오. 수전의 냉온 너트를 시계 반대 방향으로 풀어줍니다. 분리된 수전에서 코브라 호스를 분리합니다. 동봉된 코브라 아댑터를 수전에 연결한 후 설치하고자 하는 방향으로 잡아줍니다. 분리된 코브라 호스를 수전에 연결합니다. 조립된 수전을 벽면 배관과 연결합니다. 아이 피팅을 필터의 양쪽에 연결해 줍니다. 1 피팅을 출수 부분에 연결해 줍니다. 짧은 호스를 L 피팅에 끼워 줍니다. 2 피팅을 짧은 호스에 연결해 줍니다. 고정 클립에 조립된 필터를 끼워줍니다. 긴 호스를 설치된 코브라 아댑터의 위에 있는 피팅에 끼워줍니다. 중간 호스를 설치된 코브라 아댑터의 아래에 있는 피팅에 끼워줍니다. 조립된 필터와 호스를 연결해줍니다. 고정 클립의 부착 위치를 지정해 준 후 필터와 호스를 분리해 줍니다. 동봉된 실리콘을 고정 클립의 뒷부분에 발라 벽면에 부착한 후 12시간 이후에 필터를 조립해 줍니다. 수전의 냉온 밸브를 풀어주시고 물이 잘 나오는지 확인해 줍니다. 처음 사용할 때에는 활성탄으로 인하여
검정 물이 나오니 5분 정도 통수 후 사용합니다. 고정 클립을 동봉된 피스로 고정합니다. 긴 호스를 설치된 코브라 어댑터의 위에 있는 피팅에 끼워줍니다. 중간 호스를 설치된 코브라 어댑터의 아래에 있는 피팅에 끼워줍니다. 조립된 필터와 호스를 연결해줍니다. 수전의 냉온 밸브를 풀어주시고 물이 잘 나오는지 확인해줍니다. 처음 사용할 때에는 활성탄으로 인하여 검정물이 나오니 5분 정도 통수 후 사용합니다.